అసలు ఆంధ్రప్రదేశ్లో ఏం జరుగుతోంది? తిరుమల తిరుపతి దేవస్థానం సహా అనేక హిందూ దేవాలయాలలో అన్యమత ఉద్యోగులు పనిచేస్తున్నారు. హిందూ దేవాలయాలలో పనిచేస్తున్న అన్యమత ఉద్యోగులను తొలగిస్తామని ప్రకటించిన రాష్ట్ర ప్రధాన కార్యదర్శి ఎల్వి సుబ్రహ్మణ్యం గారిని ఈ ప్రభుత్వం ఆకస్మికంగా బదిలీ చేసింది. అలాగే తిరుమల తిరుపతి దేవస్థానం నిధులతో పనిచేస్తూ ఉండే సిమ్స్ ఆసుపత్రిలో శిలువ బొమ్మను చిత్రీకరించే ప్రయత్నం జరిగింది. దానిపైన అభ్యంతరాలు వ్యక్తమయ్యాయి. అయితే ఈనాటికి అందుకు కారణమైన నిందితులను గుర్తించే ప్రయత్నం జరగలేదు. పిఠాపురంలో విగ్రహాల ధ్వంసం జరిగింది. దాన్ని ఒక పిచ్చివాడి చర్యగా చూపించే ప్రయత్నం చేశారు పోలీసులు. అట్లాగే గుంటూరు జిల్లా రొంపిచెర్లలో రుక్మిణి సత్యభామ సమేత మదనగోపాల స్వామి ఆలయంలో విగ్రహాలు ధ్వంసమయ్యాయి. అందుకు కారణమైన నిందితులను ఇప్పటి వరకు గుర్తించనే లేదు. పశ్చిమ గోదావరి జిల్లా ఉండ్రాజవరంలో దేవాలయ ముఖద్వారం ధ్వంసం చేశారు ఎవరో దుండగులు. దానికి కారణమైన నిందితుల్ని ఈనాటికి గుర్తించలేదు ప్రభుత్వము, పోలీసులు. అట్లాగే నెల్లూరు జిల్లా కొండబిట్రగుంటలో ఉత్సవ రథాన్ని తగులబెట్టారు. దానికి కారణం పిచ్చివాడన్నారు పోలీసులు. ఒక పిచ్చివాడు ఒక 30-40 అడుగుల ఎత్తుండేటువంటి రథాన్ని కేవలం ఏ అగ్గిపుల్లతోనో ఒక బీడి ముక్కతోనో తగలబెట్టగలడా? సాధ్యమయ్యే పనేనా? దానికి పెట్రోల్ లాంటి ఇంధనం కనీసం 40-50 లీటర్ల అవసరం అవుతుంది. కానీ ఇక్కడ గుడ్డిగా పోలీసులు అందుకు కారణం మతిస్థిమితం లేని ఒక పిచ్చివాడు అని చెప్పేశారు. అట్లాగే సోమశిల దేవాలయంలో ఇటీవలనే వినాయకుడి విగ్రహం చోరీకి గురైంది. అందుకు కారణమైన నిందితుల్ని ఈ రోజుకి గుర్తించలేదు పోలీసులు. అలాగే నిన్నగాక మొన్న కర్నూలు జిల్లా బేతంచెర్లలో ధ్వజస్తంభాన్ని పెకలించి వేశారు ఎవరో దుండగులు. ఏదో గుప్త నిధుల కోసం ఎవరో పెకలించి వేశారు అని కథనాలు చెబుతున్నారు పోలీసు వారు. ఇక మనకందరికీ తెలిసిందే, అంతర్వేదిలో 50 అడుగుల ఎత్తున్నటువంటి స్వామివారి రథాన్ని తగలబెట్టేశారు ఎవరో. పోలీసులు మాత్రం ఎప్పట్లాగే ఒక పిచ్చివాడి పైన నింద వేసే ప్రయత్నం చేశారు. అది వర్కౌట్ కాదనుకున్నారో ఏమో, వెంటనే షార్ట్ సర్క్యూట్ అన్నారు. తీరా చూస్తే అసలు ఆ రథం ఉన్నటువంటి ఆ మండపంలో ఎలక్ట్రిఫికేషనే లేదు. దాంతో వెంటనే పంధా మార్చుకుని ఎవరో పైన ఉన్నటువంటి తేనె తుట్టని పెకలించడం కోసం పొగబెట్టే ప్రయత్నం చేశారు. ఆ పొగబెట్టే ప్రయత్నంలో రథం అంటుకుని మొత్తం రథం అంతా కూడా తగలబడిపోయింది అని కథనం చెప్తున్నారు. ఏదేమైనప్పటికీ ఒక చిన్న నిప్పురవ తగిలితేనో లేకపోతే ఒక బీడి ముక్క తగిలితేనో ఒక అగ్గిపుల్ల గీస్తేనో తగలబడిపోయేవి కాదు ఈ రథాలు. 40-50 అడుగుల ఎత్తున్నటువంటి పురాతనమైనటువంటి రథాలు, ఎంతో గట్టి చెక్కతో తయారు చేసినటువంటి రథాలు. ఇవి అంత తేలికగా తగలబడిపోయే పరిస్థితి లేదు. ఇది కేవలం ఎవరో ఉద్దేశపూర్వకంగా చేస్తున్నటువంటి పని అని హిందూ సంఘాలు ఆరోపణలు చేస్తున్నాయి. ఎంతో మంది హిందూ భక్తుల హృదయాల్ని ఈ సంఘటనలు తీవ్రంగా కలిచివేస్తున్నాయి. అదే సమయంలో ప్రభుత్వం చెబుతున్నటువంటి సమాధానాలు, ప్రభుత్వ పెద్దలు చేస్తున్నటువంటి వాదనలు మరింతగా హిందువుల మనోభావాల్ని, భక్తుల మనోభావాల్ని రెచ్చగొట్టే విధంగా ఉన్నాయి. సంఘటన జరిగిన ప్రతిసారి ఏ పిచ్చివాడి చర్యగానో లేకపోతే ఏ ప్రమాదంగానో ఏ పొరపాటుగానో చిత్రీకరించేటువంటి ప్రయత్నం జరుగుతూ ఉంది. అసలైనటువంటి మూల కారణాలని అన్వేషించేటువంటి ప్రయత్నం జరగడం లేదు. హిందూ బంధువులందరూ కూడా, హిందూ సంఘాలన్నీ కూడా ఈరోజు డిమాండ్ చేస్తున్నది ఏమిటంటే, ఈ వరుసగా హిందూ సంస్థలపైన, హిందువులపైన, దేవీ దేవతలపైన, హిందూ దేవాలయాలపైన జరుగుతున్నటువంటి దాడులు వెనక ఏదో పెద్ద కుట్రే ఉంది. హిందువుల్ని అవమానించాలని, హిందువుల మనోభావాల్ని దెబ్బతీయాలని, హిందూ దేవుళ్లపైనటువంటి విశ్వాసాన్ని దెబ్బతీయాలని కొన్ని వర్గాలు ప్రయత్నం చేస్తున్నాయి అని హిందూ సంఘాలు అనుమానం వ్యక్తం చేస్తుంది. కాబట్టి ఇప్పటికైనా ప్రభుత్వం కళ్ళు తెరిచి దీనికి కారణమైనటువంటి నిందితుల్ని గుర్తించి కఠినంగా శిక్షిస్తే ఈ ప్రభుత్వం తనకు తానుగా చెప్పుకుంటున్నట్టుగా నిష్పాక్షికమైనటువంటి ప్రభుత్వం అనేటువంటి విషయాన్ని ప్రజలు గుర్తిస్తారు. లేదైతే ప్రజల్లో ఇప్పటికే అనుమానం ఉన్నదో ఈ ప్రభుత్వం కేవలం కొన్ని వర్గాలకు మాత్రమే కొమ్ము కాస్తా ఉంది, హిందువులకు వ్యతిరేకంగా పనిచేస్తూ ఉంది, ఈ ప్రభుత్వం హిందూ వ్యతిరేక ప్రభుత్వం అనేటువంటి వాదనలు ఏవైతే ఉన్నాయో వాటిని నిజం చేసినట్టు అవుతుంది. దయచేసి ప్రభుత్వం ఎప్పటికైనా కళ్ళు తెరిచి హిందువులకు న్యాయం చేయాలి. హిందువుల యొక్క భక్తి విశ్వాసాలని రక్షించేదానికి ఈ ప్రభుత్వం, మనోభావాల్ని కాపాడేదానికి ఈ ప్రభుత్వం ప్రయత్నం చేయాలి అని చెప్పి హిందూ సంఘాలన్నీ కూడా కోరుకుంటూ ఉన్నాయి.